Galatians chapter 3. Ὁ ἀναίτοι Γαλαταὶ, τίς ὑμᾶς ἐβάσκανεν, χωρίς κατ᾽ ὀφθαλμοὺς Ἰησοῦς Χριστὸς προεγράφῃ ἐσταυρωμένας; Τοῦτά μάνα θέλω μάθειν ἀφ᾽ ὑμῶν. Ἐξ ἐργῶν νάμου τὸ Πνεῦμα ἐλάβετε, ἢ ἐξ ἀκαῆς πίστεως; Οὕτως ἀναίτοι ἐστε, ἣν ἀρξάμενοι Πνεύματι νῦν σαρκὶ ἐπετελέσθε; Τὰς αὐτὰ ἐπάθετε ἥκει, ἤγη καὶ ἥκει. Χὰ οὖν ἐπικορυγὼν ὑμῖν τὸ Πνεῦμα, κἀ ἠνεργῶν δυνάμεις ἐν ὑμῖν, ἐξ ἐργῶν νάμου ἢ ἐξ ἀκαῆς πίστεως; Καθὼς Ἀβραὰμ ἐπίστευσεν τῷ Θεῷ, καὶ ἐλογίσθη αὐτῷ εἰς δικαιοσύνην. Γινώσκετε ἄρα, ὅτι οἱ ἐκ πίστεως, οὗτοι υἱοὶ εἰσιν Ἀβραάμ. Προϊδοῦσα δὲ ἡ γραφή, ὅτι ἐκ πίστεως δικαιοῖ τα ἔθνη ὁ Θεός, προηυαγγελίσατα τῷ Ἀβραὰμ, ὅτι ἐν εὐλογηθήσαντι ἐν σοὶ πάντα τὰ ἔθνη, ὥστε οἱ ἐκ πίστεως εὐλογοῦνται σὺν τῷ πιστῷ Ἀβραάμ. Ἄσοι γὰρ ἐξ ἐργῶν νάμου εἰσιν, οὐ πακατάραν εἰσιν. Γέγραπται γάρ, ὅτι ἐπεκατάρατος πᾶς ὃς οὐκ ἐμείνῃ πᾶσιν τοῖς γεγραμμένοις ἐν τῷ βιβλίῳ τοῦ νόμου τοῦ ποιήσαι αὐτά. Ὅτι δὲ ἐν νόμῳ οὐδεὶς δικαιοῦται παρὰ τῷ Θεῷ δῆλον, ὅτι ὁ δίκαιος ἐκ πίστεως ζήσεται. Ὁ δὲ νόμος οὐκ ἔστιν ἐκ πίστεως, ἀλλὰ ὁ ποιήσας αὐτὰ ζήσεται ἐν αὐτοῖς. Χριστὸς ἡμᾶς ἐξηγόρασεν ἐκ τῆς κατάρας τοῦ νόμου, γινόμενος ὑπὲρ ἡμῶν κατάρα, ὅτι γέγραπται, ἐπεκατάρατος πᾶς ὁ κρυμμόμενος ἐπὶ ξύλου. Ἵνα εἰς τὰ ἔθνη ἡ εὐλογία τοῦ Ἀβραὰμ γίνηται ἐν Ἰησοῦ Χριστῷ, ἵνα τὴν ἐπαγγελίαν τοῦ Πνεύματος λάβωμεν διὰ τῆς πίστεως. Ἀδελφοί, κατὰ ἄνθρωπον λέγω, ἄμως ἀνθρώπου κεκυρωμένην διαθήκην οὐδεὶς ἀθητὴ ἦ ἐπιδιατάσσεται. Τῷ δὲ Ἀβραὰμ ἐρρέθησαν αἱ ἐπαγγελίαι καὶ τῷ σπέρματι αὐτοῦ. Οὐ λέγει καὶ τοῖς σπέρμασιν, ὡς ἐπὶ πολλῶν, ἀλλ᾽ ὡς ἐφ᾽ ἑνός, καὶ τῷ σπέρματι σου, ὃς ἐστιν Χριστός. Τοῦτά δέ λέγω, διαθήκην προκεκυρωμένην ὑπὸ τοῦ Θεοῦ, ἃ μετὰ 430 ἔτη γεγονὼς νόμος οὐκ ἀκυροῖ εἰς τὸ καταργῆσαι τὴν ἐπαγγελίαν. Ἦ γὰρ ἐκ νόμου ἡ κληρονομία, οὐκέτι ἐξ ἐπαγγελίας. Τῷ δὲ Ἀβραὰμ δι᾽ ἐπαγγελίας κεκάρισται ὁ Θεός. Τί οὖν ὁ νόμος; Τῶν παραβάσεων χάριν προσετέθη. Ἄκρις οὖν ἦλθε τὸ σπέρμα ὃ ἐπέγγελται, διαταγὴς δι᾽ ἀγγέλων ἐν καιρὶ μεσίτου. Ὁ δὲ μεσίτης ἑνός οὐκ ἔστιν, ὁ δὲ Θεὸς ἕς ἐστιν. Ὁ οὖν νόμος κατὰ τῶν ἐπαγγελίων τοῦ Θεοῦ; Μὴ γίνηται. Εἰ γὰρ ἐδόθη νόμος ὁ δυνάμενος ζῶα ποιήσαι, ὄντως ἐκ νόμου ἂν ἦν ἡ δικαιοσύνη. Ἀλλὰ συνέκλεισεν ἡ γραφὴ τὰ πάντα ὑπὸ ἁμαρτίαν, ἵνα ἡ ἐπαγγελία ἐκ πίστεως Ἰησοῦ Χριστοῦ δοθῇ τοῖς πιστοῦσιν. Πρὸτοῦ δὲ ἐλθεῖν τὴν πίστιν, ὑπὸ νόμον ἐφρουρούμεθα, συγκλειόμενοι εἰς τὴν μέλλουσαν πίστιν ἀποκαλυφθῆναι. Ὥστε ὁ νόμος παιδαγωγὸς ἡμῶν γέγονεν εἰς Χριστόν, ἵνα ἐκ πίστεως δικαιωθῶμεν. Ἐλθούσης δὲ τῆς πίστεως οὐκέτι ὑπὸ παιδαγωγόν ἐσμιν. Πάντες γὰρ υἱοὶ Θεοῦ ἐστε διὰ τῆς πίστεως ἐν Χριστῷ Ἰησοῦ. Ὅσοι γὰρ εἰς Χριστὸν ἐβαπτίσθητε, Χριστὸν ἐνεδούσασθε. Οὐκ εἶναι Ἰουδαῖος οὔτε Հέλλην, οὐκ εἶναι δοῦλος οὔτε ἐλεύθερος, οὐκ εἶναι ἄρσεν καὶ θέλου, πάντες γὰρ ὑμεῖς ἕς ἐστε ἐν Χριστῷ Ἰησοῦ. Εἰ δὲ ὑμεῖς Χριστοῦ, ἄρα τοῦ Ἀβραὰμ σπέρμα ἐστε, κατ᾽ ἐπαγγελίαν κληρονόμοι.